ఈ పక్షి ప్రపంచంలో దేన్నైనా మింగేయగలదు. ఈ సైకో పక్షి పేరే పెలికాన్. ఈ పక్షి కేవలం చేపలనే కాదు, పావురాలను, కుందేళ్లను, వేరే పక్షులను, చివరికి మనుషులను కూడా మింగడానికి ప్రయత్నిస్తుంది. దీని గొంతు కింద ఉండే ఈ సంచిలో ఏకంగా 11 లీటర్ల నీళ్లను పట్టుకోగలదు. దీని నోటికి రుచి తెలియదు, నమిలే పళ్ళు లేవు. అందుకే దేన్ని పడితే దాన్ని గొంతులోకి తోసేస్తుంది. అంతేకాదు దీని వేటాడే స్టైల్ కూడా చాలా డిఫరెంట్ గా ఉంటుంది. నీటిలోకి దూకి దీని నోరుని వలలా తెరిచి చేపలు పడగానే నీటిని తన ముక్కుతో బయటకి పంపి ఆ చేపల్ని మింగేస్తుంది. అవి లోపల ప్రాణాలతో కొట్టుకుంటున్నా సరే కడుపులోని యాసిడ్స్ కరిగించేస్తాయి. ఇలాంటి పక్షిని మీరెప్పుడైనా చూసుంటే లైక్ చేసి కామెంట్ చేయండి.